บัดนี้ก็ได้แล้วสมบูรณ์แบบได้ ผู้ข้าปลาทองคำเนาะ มุงโรงรถว่าง่าย เฮ็ดเอง ทำเอง นี่ แรงบันดาลใจของผู้เจ้าเนาะ ถึงว่าบ่ได้สร้างได้แบบก็ตามมัน เพราะเฮือนเฮาเนาะ ขี้ร้ายก็เฮือนเฮา งามก็เฮือนเฮา แต่ว่าถ้าเขาเจ้าจ้างเฮาต้องเฮ็ดคักได้ ถ้าเฮาบ่คักเขาบ่จ้างเฮาอีก ว่าง่าย อันนี้เฮือนผู้เจ้า เฮ็ดกระเทิบเพิงหมาแหงนเนาะ พอได้รถจอด หรือวางสิ่งวางของในเฮือนในซาน พอบ่พ้นห้ำให้มันดอก สิ่งของที่เฮาไว้หรือว่าสะแนน มันพ้นห้ำมันก็สิดอกได้ ถ้าเฮาบ่มุงมันได้ นี่ก็สะแนนได้พุ้น สะแนนแล้วก็เครื่องปั่นไฟทางใต้ โอ้โห เอาห่มไว้อยู่ ห่มแพห่มผ้าไว้ทางใต้ได้ บัดนี้บ่ย้านแล้วบาดนี้ มุงเทิงแล้วเนาะ มุงเรียบร้อยแล้ว ช่วงหนึ่งก็ถ่ายคลิปไป กำลังสิมุงเนาะ มันแล้วได้ เป็นแรงบันดาลใจของผู้ข้าปลาทองคำพาชมเนาะ เฮ็ดเองทำเอง บ่ได้จ้างไผเนาะ คนสู้ชีวิต เกิดมาต้องสู้เนาะ อยากได้หยังก็เฮ็ดเอา มือ 10 นิ้วเนาะ พ่อแม่แต่งปรุงมาให้แล้ว เกิดมาได้ 32 ว่าง่าย ครบ 32 เฮ็ดหยังก็เฮ็ดเอง พอเฮ็ดได้เฮ็ดเอง ถ้าบ่จำเป็นก็บ่ต้องจ้างผู้อื่นก็ได้เนาะ เฮ็ดได้เฮ็ดเลย นี่แหละแรงบันดาลใจของผู้ข้าปลาทองคำพาชมนะนี่ เฮ็ดเอง สร้างเองได้ ความคิดของผู้เจ้านี่แหละ แล้วๆ ล่ะนี่ ถึงบ่โก้หรูหรากะคักผู้เจ้าได้ เฮ็ดในสิ่งที่ผู้เจ้าเฮ็ด ผู้เจ้าทำ เป็นแรงบันดาลใจของผู้เจ้า เฮือนซานผู้เจ้า บ่โก้บ่หรูหรากะคัก คักในใจ ได้เฮ็ดได้สร้าง เกิดมาชาตินี้บ่ได้แข่งผู้ใดเนาะ ภูมิใจที่ผู้เจ้ามีอยู่ เศรษฐกิจพอเพียงเนาะ ผู้ข้าปลาทองคำพาชมมื้อนี้ได้เฮ็ดแล้วได้ สมบูรณ์แบบได้ มุงเรียบร้อยแล้วครับ บัดนี้บ่ย้านพ้นห้ำแล้ว บานตกก็ได้ มีได้มุงไว้ของ มีเงินก็สิได้ก่ออิฐได้มันอ้อมไว้เนาะ ก่ออิฐขึ้นมาอีกเนาะ อ้อมได้ กันฝนตกฝนสาดเนาะ นี่ทางใต้นี่ เพราะผู้ข้าก็เคยเป็นผู้รับเหมาเด้ มีหลังล้านเด้ โอ้ หลังล้านก็มี ผู้ข้าเคยเป็นผู้รับเหมาได้ เฮ็ดงานก่อสร้าง แต่เมืองตะนาเป็นเบิดได้ ก่อสร้างจับเรียบปูกระเบื้องเป็นเบิดผู้ข้านี่ บ่ได้เว้า อันนั้นก็เว้าได้ ผู้ข้าเป็นอีหลี เฮ็ดในซานชั้นล่างก็ก่อสร้างเทพื้นเอง เฮ็ดเองได้ เฮ็ดเองทุกอย่างเลยนะ เฮ็ดเป็น ทำได้ ว่าง่าย นี่เขายังว่าคนสู้ชีวิตคือผู้ข้าปลาทองคำพาชมนี่แหละ อยากได้หยังก็เฮ็ดเอา สร้างเอา เรียกว่าเป็นความคิดของตัวเองเนาะ เป็นแรงบันดาลใจของผู้เจ้าแหละนี่ สร้างโดยผู้ข้าปลาทองคำพาชม เฮ็ดเองมุงเอง